eligible poor in the state on the saturation mode. All the district collectors are requested to select suitable government land or acquire private land on war footing basis so as to give housing units on Ugadi day of the year 2020. I also understand that there are problems of dotted lands and 22A cases and farmers are facing problems. The district collectors shall give utmost importance to settle the issue at the earliest. In tribal areas, the tribals are denied their rights over the forest lands in the state. There are claims for about 10 lakh acres, but rights have been given only for 6.80 lakh acres. The government is giving high priority to the rights of the tribals. Therefore, the district collectors are requested to attend this item on priority basis. For the effective function of the department, there is a need for strengthening revenue as well as survey department. In southern states, there is one surveyor for every 30 to 35 square kilometers land, whereas Andhra Pradesh, there is one surveyor for 142 square kilometers of land. Therefore, the government will take suitable action to strengthen the survey department. Similarly, there are vacancies right from VRA level up to deputy collectors level. The government will take all necessary steps to fill the vacancies in time-bound manner. The government have announced 10% additional compensation if the assigned lands of scheduled caste and scheduled type resumed. This will be benefit the assigned land owners of acre sections. In order to bring administration closer to the people, the government is taking steps to create new districts, one for each parliamentary constituency and also separate district for tribal dominated areas. Under the dynamic leadership of our Honorable Chief Minister, Sri Y. Jagamohan Reddy Garu, the revenue department will work with every high efficiency level to redress all the problems of their farming community and the landowners and give corruption-free and transparent administration to the people. I solicit the support of all district collectors for achieving this noble objective. Thank you, sir. Thank you, Bosana. Now, I request the Honorable Minister for Finance and Planning and Legislative Affairs, Sri Bugana Rajan Nath Garu, to address the gathering. Honorable Chief Minister, Sri Y.S. Jagan Reddy Garu, Honorable Deputy Chief Ministers, Honorable Ministers of the Cabinet, Chief Secretary, Senior Officers, Press, Andri Guda, Nahrudeburaka Namaskaralu. Irozu, Mana Prabhutvaniki, Prajalichina, Adbutamaina, Gana Vijayamu, Prajal Akangshlaku, Asalu, Kachitanga, Neravairustamu, Aneoka, Namakaniki Nidarsanamani, Pradamanga Mikilijas Taunan. Under the inspiring leadership of our Honorable Chief Minister, we need to rise to the occasion and commit ourselves for the holistic development of the state. Manamo, Iroz Varasatonga Tiskunedi, what we inherited is jargon in place of policy, extravaganza in the name of development, and indiscipline of all sorts in the name of dynamism. This needs to be changed. Honorable Chief Minister believes in the principles of trusteeship. Pratyoka Rupayaguda, Prabhutwanidi, Prajala Sumugabati, ప్రజలకు ఒక పద్ధతిగా చేరాలనే ఒక నమ్మకం అని చెప్పి ఈరోజు మీకు తెలియజేస్తా ఉన్నాను. డ్యూరింగ్ ద డే యాజ్ వి ప్రోగ్రెస్ విల్ బి డిస్కసింగ్ ద ఇంప్లిమెంటేషన్ ఆఫ్ నవరత్నాలు ప్రామినెంట్లీ అండ్ దెన్ ఎనీ పాలసీ హౌ ఎవర్ గుడ్ నీడ్స్ టు బి ఎఫెక్టివ్ బికాస్ ఇట్ నీడ్స్ గుడ్ సూపర్విజన్ అండ్ మానిటరింగ్. ద ఇన్స్టిట్యూషన్ ఆఫ్ కలెక్టర్ స్టూడ్ ద టెస్ట్ ఆఫ్ టైమ్స్. అయితే ఈరోజు మనకు ప్రజల నుంచి వచ్చే ఫీడ్బ్యాక్ చూసినట్లయితే కొన్ని ముఖ్యమైన అంశాలు, మరి ముఖ్యంగా జిల్లా కలెక్టర్ స్థాయిలో గ్రీవెన్స్ రిడ్రెసల్ ఏదైతే ఉందో అది నామమాత్రం మాదిరే కాకుండా, మరి నంబర్స్కు పరిమితం కాకుండా అది నిజంగా కూడా ఒక పద్ధతిగా జరగాలనేది ఒకటి. ఆ తర్వాత నాన్ ఫైనాన్స్ డిపెండెంట్ సర్వీసెస్ ఏవైతే ఉంటాయో, అంటే ఆర్థికంగా ఇంపాక్ట్ లేనివన్నీ కూడా మరి ఒక చిత్తశుద్ధితో ఒక ఆలోచనతో చేయాలనేది ఒక అవసరం ఉంది. అదేవిధంగా గ్రీవెన్స్లు మరి సాల్వ్ చేసేటప్పుడు ఏవైతే ఒక సెక్టర్లో వస్తాయో అది వేరే సెక్టర్ కూడా అవసరమైతే మార్చి చేసేదానికి కలెక్టర్లకు ఉండవలసిన ఒక ఆలోచన,
మరి అదేవిధంగా జిల్లా కలెక్టర్లందరూ కూడా మరి ఫీల్డ్కు పోయి ప్రతి ఒక్క డిపార్ట్మెంట్ను కూడా పర్సనల్గా విజిట్ చేసి చెక్ చేయాలా అనే ఒక అవసరం ఉందనేది కూడా ప్రజల నుంచి వచ్చే ఒక భావన కానీ మళ్ళీ వారి ఆలోచన కానీ. ఏది ఏమైనా కూడా నవరత్నాలు అనేది మనం బాగా గమనించినట్లయితే దిస్ ఇస్ ఇంపార్టెంట్ అండ్ వెరీ ఎసెన్షియల్ ఫర్ హెల్దీయస్ ఫర్ క్రియేషన్ ఆఫ్ అ హెల్దీ సొసైటీ. బేసిక్ నీడ్స్ ఆఫ్ ద పీపుల్ ఆర్ నాన్ నెగోషియబుల్. ఆరోగ్యం కానీ చదువు కానీ సోషల్ సెక్యూరిటీ కానీ ఎంప్లాయ్మెంట్ కానీ ప్రమోషన్ కానీ అండ్ ఎంప్లాయ్మెంట్ ప్రమోషన్ కానీ అండ్ ప్రొటెక్షన్ ఆఫ్ వైటల్ ఎకనామిక్ సర్వీసెస్ కానీ ఇవన్నీ కూడా నవరత్నాల్లో ఒక భాగం అని చెప్పి ఈరోజు ఒకసారి రిట్రేటింగ్. ద గవర్నమెంట్ విల్ బి ఫోకసింగ్ ఆన్ దీస్ కీ ఏరియాస్ అండ్ హానరబుల్ చీఫ్ మినిస్టర్ గారు టైమ్ అండ్ అగైన్ ఫ్రమ్ ద బిగినింగ్ హీఈస్ యాక్చువల్లీ స్ట్రెస్సింగ్ ఆన్ ఎసెన్షియలీ వన్ ఇంపార్టెంట్ పాయింట్ ఆన్ ప్రీవియస్ మెనీ అకేషన్స్ ఆల్సో. గవర్నమెంట్ టుడే బిలీవ్స్ ఇన్ ట్రాన్స్పరెన్సీ అకౌంటబిలిటీ అండ్ పీపుల్ ఫ్రెండ్లీ అప్రోచ్. ఇందులో మనం గమనించినట్లయితే కలెక్టర్షిప్ యాజ్ అ లెగసీ ఆఫ్ ఆర్ కొలోనియల్ అడ్మినిస్ట్రేటివ్ సెటప్ చూసినట్లయితే వన్ ఆఫ్ ద పర్సన్స్ హూమ్ ఐ థింక్ ఎవ్రీబడి వుడ్ రియలీ థింక్ యాజ్ ద ఫాదర్ ఆఫ్ కలెక్టర్షిప్ థామస్ మున్రో గారు. అబౌట్ హిమ్ మెనీ బుక్స్ హ్యావ్ బీన్ రిటన్ బట్ అమంగ్స్ ద బుక్స్ దట్ హ్యావ్ బీన్ రిటన్ దిస్ వన్ పర్టిక్యులర్ వన్ అబౌట్ the development of administrative policy in Madras state between 1792 and 1818 andulo evaithe mention cheskuntu ostaro this is almost like a treatise on the administrative setup. Then the andulo unna mukhyamaina amshalu evaithe undayo cheppakundane 200 samvatsara tarvata ee roju mana honorable mukhyamantri garu evaithe cheptha unnaro avanni kuda 200 samvatsara kritame thomas munro garu administrative mari reforms lo bhaganga unnayani cheppi ee roju mee andaru kuda okka sari I am reminding everybody mukhyanga village volunteers vishayam ochinatlayite akkada thomas munro garu oka chotu cheptaranamata regarding the subordinate kinda unde officerlu when their allowances are inadequate to their station it cannot be hoped that they will have a resolution to maintain their honesty. So this must always happen where men possessing little principle are placed in situations and where they have ample means of robbing the public revenue without enjoying any such salary it might encourage them to resist the temptation. Andukane gauram mukhyamantri garu cheptu unnaru edaithe volunteer system and village secretariat system pedta unnamo andulo prathi okkaru kuda they will be compensated in a proper way in the form of honorarium and I think it becomes the responsibility of the district collectors to ensure that proper people with proper integrity are selected even though the numbers are going to be extremely huge. Again inko chota cheptaru poverty is never a characteristic of any people who are governed well. Ekkadaina gaani paripalana baagunnappudu automatic ga pedrikam anedi tabutu potundi. Adhe vidhanga ippude intaku mundu mana gaurava revenue shaka mantri varulu cheppinatluga the land records are in a mess. So I think this whole thing what the old government the government that just left gave to us as a legacy is land records in a very bad shape. అక్కడ థామస్ మున్రో గారు ఏమంటారంటే ఇఫ్ యూ హ్యావ్ నో డీటెయిల్డ్ అకౌంట్స్ ఆఫ్ ద ల్యాండ్స్ లిటిగేషన్స్ విల్ ఇంక్రీజ్ ఎవ్రీ డే అండ్ ఆల్ ఆర్ కోర్ట్స్ విల్ బి ఇన్అడిక్వేట్ టు ద అడ్జస్ట్మెంట్ ఆఫ్ దెమ్ నథింగ్ కెన్ డూ ఎఫెక్చువల్లీ లైటన్ అండ్ డెమినిష్ ద బిజినెస్ ఆఫ్ ద కోర్ట్స్ యాజ్ అ గుడ్ సెటిల్మెంట్ ఆఫ్ ద రెవెన్యూ. దేర్ ఫోర్ దాని మీద ఆనరబుల్ డిప్యూటీ చీఫ్ మినిస్టర్ అండ్ రెవెన్యూ శాఖ మంత్రులు చెప్పినట్టుగా అది చాలా ముఖ్యమైన అంశంగా భావించాలని చెప్పి మీ అందరూ కూడా తెలియజేస్తూ మరి బిఫోర్ ఐ కంక్లూడ్ I once again bring to your notice that the honorable chief minister desires transformational governance. ఒక రకమైన మార్పు రావాలి దట్ ఈస్ ఆఫ్ అ న్యూ జనరేషన్ దట్ సాటిస్ఫైస్ ద ఆస్పిరేషన్స్ అండ్ ద హోప్స్ ఆఫ్ ద ల్యాక్స్ అండ్ ల్యాక్స్ ఆఫ్ పీపుల్ ఆఫ్ ఆంధ్రప్రదేశ్. సో ఆల్ స్టేక్ హోల్డర్స్ నీడ్ టు కాంట్రిబ్యూట్ టు మేక్ దిస్ హ్యాపన్. స్టేక్ హోల్డర్స్ అంటే మనం అందరం కాబట్టి వన్స్ అగైన్ రిక్వెస్ట్ యూ ఆల్ టు డూ యువర్ బెస్ట్ ఫర్ అ గుడ్ ఆంధ్రప్రదేశ్ అండ్ అ గుడ్ స్టేట్. థ్యాంక్ యూ. నౌ ఐ రిక్వెస్ట్ అవర్ ఆనరబుల్ చీఫ్ మినిస్టర్ టు కైండ్లీ గివ్ అస్ కీ నోట్ అడ్రస్. ఈ సమావేశానికి వచ్చిన కలెక్టర్ల గారికి హెచ్ఓడీలకు సెక్రటరీలకు సీనియర్ ఆఫీసర్లందరికీ మంత్రులందరికీ వార్మ్ గ్రీటింగ్స్ టు యు ఆల్. ఇక్కడ కలెక్టర్లుగా బాధ్యతలు తీసుకునేటప్పుడు మీ అందరూ కూడా రాజ్యాంగం చట్టం న్యాయం
అన్న పదాలు అన్న విషయాల మీద పూర్తిగా ట్రైనింగ్ ఇస్తారు. మీరు కూడా దాని మీద చదువుకొని ఉంటారు. తర్వాత మీరంతా కలెక్టర్లుగా బాధ్యతలు తీసుకుని జిల్లాలోకి అడుగులు పెడతాం. ఇక్కడ మీ అందరికీ కూడా నేను ఒక విషయం స్పష్టంగా కూడా చెప్పదలుచుకున్నాను. ప్రజల ఆకాంక్షల మేరకు ప్రభుత్వం అన్నది పనిచేయాలి. మనం పాలకులం కాదు, ప్రజలకు సేవకులం అన్నది ప్రతి క్షణం మనకు గుర్తుండాలి. నవరత్నాలు మన మేనిఫెస్టో అన్నది కేవలం 2 పేజీలు. ఒకటి ఇటు సైడు, ఒకటి ఇటు సైడు. ఈ కాపీ ప్రతి కలెక్టర్ గారి దగ్గరికి, ప్రతి హెడ్ ఆఫ్ ది డిపార్ట్మెంట్ దగ్గరికి, ప్రతి సెక్రటరీ దగ్గరికి, ప్రతి మంత్రి దగ్గర ఈ కాపీస్ ఉండాలి. ఈ మేనిఫెస్టో అన్నది మామూలుగా మిగిలిన సందర్భాలలో ఎలక్షన్స్ వచ్చినప్పుడు పార్టీలు ఇంతిందలా పుస్తకాలు టైప్ ప్రింట్ కొట్టి ఎలక్షన్లు అయిపోతూనే ఆ పుస్తకాలను తీసుకుని చెత్తబుట్టలో వేసేసి మేనిఫెస్టో అన్న పదానికి అర్థం కూడా తెలియని పరిస్థితిలో పరిపాలన సాగిస్తున్న పరిస్థితి నుంచి మార్పు రావాలి. మేనిఫెస్టో అన్నది ఒక భగవద్గీత కావాలి, ఒక ఖురాన్ కావాలి, ఒక బైబిల్గా కూడా భావించాలి. ప్రజలు మనకు ఓట్లు వేశారు. ఈ మేనిఫెస్టోను మనం గొప్పగా ఇంప్లిమెంట్ చేస్తామని చెప్పి మన మీద ఎక్స్పెక్టేషన్స్తో ఓటేశారు. ఇవాళ మన ప్రభుత్వం వచ్చింది అని అంటే, వన్ ఐ సే ఇట్ ఈస్ ఆర్ గవర్నమెంట్ అని నేను అంటే అని నేను అంటే దాని అర్థం మీ అందరూ కూడా దాంట్లో భాగస్వాములని. ప్రజలు నాకు అధికారం ఇచ్చారు అని అంటే నాకు అధికారం ఇచ్చిన ప్రజలే మీ అందరికీ కూడా మీ పదవుల్లో మీరు కూర్చునేదానికి నా ద్వారా మీకు అధికారాన్ని ఇచ్చారు. సో మన గవర్నమెంట్ అన్నది ఇది మనది, వన్ ఫర్ ఆల్, ఆల్ ఫర్ వన్. పై స్థానం నుంచి నేను మొదలు పెడితే గవర్నెన్సు, కింది స్థానంలో డెలివరీ చేసే మెకానిజం మీది. అందరం కలిసికట్టుగా ఒకటైతేనే ప్రజలకు మనం చెప్పిన మాట మనం నిలబెట్టుకోగలుగుతాం, ప్రజల ఆకాంక్షలకు మనము దగ్గర కాగలుగుతాం. ఈరోజు రాష్ట్ర చరిత్రలో బహుశా ఎప్పుడు జరగని విధంగా 151 ఎమ్మెల్యేలు అవుట్ ఆఫ్ 151 ఎమ్మెల్యేస్ హెవ్ బిన్ ఎలెక్టెడ్. 25 MPs to 22 MPs, 50% ఓట్ షేర్. నెవర్ ఇన్ ద హిస్టరీ ఆఫ్ ఆంధ్రప్రదేశ్ దీస్ నంబర్స్ వర్ దేర్, దీస్ నంబర్స్ వర్ విజిబుల్. అంత హ్యూజ్ మ్యాండేటు, అంత భారీ మ్యాండేట్ ప్రజలు మనకి ఇచ్చారు. ఇది ఎప్పుడు కూడా మనం మర్చిపోకూడదు. దిస్ షుడ్ ఆల్వేస్ బీ ఇన్ ఆర్ హెడ్ దట్ వీఆర్ హియర్ బికాస్ పీపుల్ హ్యావ్ ట్రస్టెడ్ అస్. వీఆర్ హియర్ బికాస్ పీపుల్ హ్యావ్ ఎక్స్ప్రెస్ దర్ ఫేత్ ఇన్ అస్ అండ్ దట్ బీయింగ్ ద రీజన్ ఇట్ ఈస్ వెరీ ఇంపార్టెంట్ దట్ దిస్ బికమ్స్ ఆర్ లైఫ్ లైన్. దీంట్లో ఉన్న ప్రతి అంశము మనం పూర్తి చేయాలి. రేపు ఎన్నికలు వచ్చేసరికి ఇదే మేనిఫెస్టో చూపించి ఇందులో చెప్పిన ప్రతి అంశము మేము చేశాం,
కాబట్టి మాకు ఓటేయండి అని అడిగే పరిస్థితిలోకి మనం పోవాలి. ఫర్ విచ్ ఐ నీడ్ యువర్ కోఆపరేషన్ ఇన్ అ వెరీ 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 బిగ్ వే. ఇక్కడ ఎమ్మెల్యేల ప్రస్తావన కూడా తీసుకొని రావాలి. డెమోక్రసీలో మనం అంతా ఉన్నామన్నది ఎవరు కూడా మర్చిపోకూడదు. డెమోక్రసీలో 2 లక్షల మంది ప్రజలు ఓట్లేసి పలాని వాడు మాకు ఎమ్మెల్యేగా కావాలి అని చెప్పి గెలిపించుకున్న పరిస్థితులు. దట్ ఈస్ ద బ్యూటీ ఆఫ్ డెమోక్రసీ. సో వీ షుడ్ ఆల్వేస్ కీప్ ఇట్ ఇన్ మైండ్. ఎప్పుడు కూడా మనం గుర్తుపెట్టుకోవాలి మాట, ఎమ్మెల్యేలను మీ దగ్గరికి ఎమ్మెల్యేలు వచ్చినప్పుడు యూ నీడ్ టు రిసీవ్ దెమ్ వెల్. ముఖాన ఒక చిరునవ్వు ఉండాలి. ఎమ్మెల్యేలే కాదు ప్రజలైనా కూడా మొట్టమొదటగా కనపడాల్సిందే ఒక చిరునవ్వు. యు నీడ్ టు రిసీవ్ దెమ్ వెల్. వాళ్ళు 2 లక్షల మంది ప్రజలు ఓటేస్తే ఎమ్మెల్యేలు అయ్యారు అన్నది మనం మర్చిపోకూడదు. ఇది డెమోక్రసీ అన్నది మనం అంతకన్నా మర్చిపోకూడదు. సో వాళ్ళని మనం కాన్ఫిడెన్స్లోకి తీసుకోవాలి. ఇది ఎప్పుడు కూడా మనం ఖచ్చితంగా గుర్తుంచుకోవాల్సిన అంశం. ఎమ్మెల్యేల విషయానికి వచ్చేసరికి ఇల్లీగల్ యాక్టివిటీస్ కానీ లూటింగ్ అనే యాక్టివిటీస్ కానీ దోచుకోవడం అన్నది కానీ ఇవి ఎవరు చెప్పినా దిస్ గవర్నమెంట్ ఈజ్ నాట్ గోయింగ్ టు సపోర్ట్. ఎంతటి పెద్దవాడన్నా కానీ ఏ స్థాయిలో ఉన్న వ్యక్తి అన్నా ఉండని దిస్ గవర్నమెంట్ ఈజ్ నాట్ సపోర్ట్ నాట్ గోయింగ్ టు సపోర్ట్ ఇల్లీగల్ యాక్టివిటీస్. ఇట్ ఈస్ నాట్ గోయింగ్ టు సపోర్ట్ కరప్షన్. ఇట్ ఈస్ నాట్ గోయింగ్ టు సపోర్ట్ లూటింగ్ దోచుకోవడం. ఇవి కాక ఇవి పక్కన పెట్టేస్తే మిగిలిన ఏ అంశంలో అయినా కూడా ఎమ్మెల్యేలను మీరు దగ్గర తీసుకోండి. ఎమ్మెల్యేలను మీరు ఓన్ చేసుకోండి. ఎమ్మెల్యేలు ఒక కన్ను అయితే డెమోక్రసీలో 2వ కన్ను మీరు. ఇద్దరు ఒకరైతేనే ప్రజలకు మంచి జరుగుతుంది. ప్రజల దగ్గర నుంచి వాళ్ళు రిప్రజెంటేషన్స్ తీసుకొస్తారు. పలానా దగ్గర పలాన రకంగా జరగడం లేదు, పలాన రకంగా చేయగలిగితే ఇంకా మెరుగ్గా ఉంటుంది అని చెప్పి మనకు వాళ్ళు రిప్రజెంట్ చేస్తారు. చేసినప్పుడు పాజిటివ్గా తీసుకోవాలి. వీ నీడ్ టు టేక్ దెమ్ ఇన్ టు కాన్ఫిడెన్స్ బికాస్ దిస్ ఇస్ డెమోక్రసీ. ఇది మాత్రం ఖచ్చితంగా ఎమ్మెల్యేల విషయంలో ప్రతి అధికారి కూడా గుర్తుపెట్టుకోమని నేను ప్రార్థిస్తూ ఉన్నా. ఇక మనం కలెక్టర్లుగా ఉన్నప్పుడు ఖచ్చితంగా కూడా మనం మర్చిపోకుండా ఉండాల్సిన వర్గాలు ఉన్నాయి. పేద ప్రజలు అట్టడుగున ఉన్న ఎస్సీలు ఎస్టీలు బీసీలు మైనారిటీలు మరియు పేద రైతు వర్గాలు వాళ్ళ స్థితిగతులు మనం ఎప్పుడూ కూడా మర్చిపోకూడదు. ఏ పథకమైనా ఏ స్కీమ్ అయినా కూడా వీళ్ళకు మనం సాచ్యురేషన్ పద్ధతిలో అంటే ప్రతి అర్హుడికి అందాలి. అందించలేకపోతే మాత్రం మనం తప్పు చేసిన వాళ్ళం అవుతాం. ఆర్ కాన్షియస్ ఇట్ సెల్ఫ్ దేవుని దృష్టిలోనూ మనుషుల దృష్టిలోనూ మనం తప్పులు చేసిన వాళ్ళం అవుతాం అన్నది మాత్రం ఖచ్చితంగా ప్రతి ఒక్కరూ గుర్తెరగమని ప్రార్థిస్తా ఉన్నాం మీ అందరితో కూడా. ఈ వ్యవస్థలో వీరి ఆత్మగౌరవం పెరగాలి. ఆర్థికంగా ఈ అణగారిన వర్గాలు నిలబడేలా
మన ప్రతి అడుగు వాళ్లకు దగ్గర అయ్యేలా ఉండాలి. ఇందుకోసమే మనము నవరత్నాలు అని చెప్పి ఇంతకుముందే నేను చెప్పా, ఇది ప్రకటించం. ఈ నవరత్నాలు ఈ మేనిఫెస్టోలో మెన్షన్ చేసిన ప్రతి అంశం కూడా ఈ అణగారిన వర్గాలు, ఈ పేద, ఈ రైతన్నాలు వాళ్ళ జీవితాలు బాగుపరిచేదానికోసం అని చెప్పి మేనిఫెస్టోలో పెట్టారు. ఇక్కడ మీ అందరితో కూడా నేను ఒకటే ఒక రిక్వెస్ట్ చేస్తా ఉన్నా, ఇది ఇంప్లిమెంటేషన్ చేసేటప్పుడు మాత్రం దయచేసి మీ అందరితో కూడా నేను చెప్తా ఉన్నా, కులం కానీ, మతం కానీ, ప్రాంతం కానీ, రాజకీయాలు కానీ, పార్టీలు కానీ, ఇవేవి కూడా చూడద్దండి. ప్రతి ఒక్కరికి అందాలి, అర్హత ఉన్న ప్రతి ఒక్కరికి ఇది చేరాలి. ఎవరన్నా మా పార్టీకి సంబంధించిన ఎమ్మెల్యేలు కానీ, మా అని నేను అనను, మన అంట, ఎందుకనంటే వీఆర్ ఆల్ వన్, ఇది మన ప్రభుత్వం కాబట్టి. మన పార్టీకి సంబంధించిన వాళ్ళు కానీ ఎవరైనా కూడా ఇవ్వద్దు అని అంటే మాత్రం దయచేసి ఇగ్నోర్ చేసేయండి. దిస్ ఇస్ నాట్ హౌ గవర్నమెంట్ ఈస్ గోయింగ్ టు ఫంక్షన్. మనకు ఓటు వేయని వాళ్ళకు కూడా మనం మంచి చేయాలి, వాళ్ళకు అర్హత ఉంటే వాళ్ళకు అందాలి. మనం చేసిన మంచిని చూసి రేపొద్దున వాళ్ళే మళ్ళీ మనకు ఓటేసే పరిస్థితులు మనం క్రియేట్ చేసుకోవాలి. ఎన్నికలు అయ్యేదాకే రాజకీయాలు, ఎన్నికలు అయిపోయిన తర్వాత అందరూ మన వాళ్ళే. స్పెషలీ ఇటువంటి గవర్నమెంట్ స్కీమ్స్ ఏదన్నా అందించేటప్పుడు మాత్రం ఖచ్చితంగా మనం గుర్తుపెట్టుకోవాల్సిన అంశం ఇది. ఆన్ సాచ్యురేషన్ మోడ్ ఎవ్రీ పర్సన్ షుడ్ గెట్ ఇట్ హూ ఇస్ డిజర్వింగ్. ఇది మాత్రం ఐఎమ్ రిపీటెడ్లీ సేయింగ్, ఆల్వేస్ బేర్ ఇన్ మైండ్. ప్రభుత్వ యంత్రాంగంలో ఈ మార్పు తీసుకొచ్చే దానికోసము సాచ్యురేషన్ అన్నది ఒక నేమ్ సేక్ మాత్రమే ఉండడం అనేది కాకుండా సాచ్యురేషన్ అనేది నిజంగా కూడా వర్తింప చేయాలనే ఉద్దేశంతోనే ఈ వ్యవస్థలోకి పూర్తిగా మార్పు తీసుకొచ్చే దానికోసం వి కమింగ్ అప్ విత్ గ్రామ వాలంటీర్స్, వి కమింగ్ అప్ విత్ గ్రామ సెక్రటేరియట్స్. ఈ గ్రామ సెక్రటేరియట్స్, ఈ గ్రామ వాలంటీర్స్ ఏమిటి అన్న సంగతులు మీ అందరికీ ఈ పాటికే పూర్తి అవగాహనతో మీరంతా ఉన్నారని నేను నమ్ముతా ఉన్నా, ఎందుకనంటే నోటిఫికేషన్స్ హావ్ ఆల్సో బీన్ గివెన్ కాబట్టి. ఈ వ్యవస్థలో ప్రతి 50 ఇళ్లకు ఒక గ్రామ వాలంటీర్ను తీసుకొస్తా ఉన్నా. ఆ 50 ఇళ్లకు సంబంధించిన పూర్తి రెస్పాన్సిబిలిటీ ఆ గ్రామ వాలంటీర్కి ఇస్తా ఉన్నాం. అదే గ్రామంలోనే 2000 మంది ఎక్కడైతే నివాసం ఉంటా ఉంటారో ఒక గ్రామ సెక్రటేరియట్ కూడా పెడతా ఉన్నాం. ఈ గ్రామ సెక్రటేరియట్తో ఈ గ్రామ వాలంటీర్లు అనుసంధానమై ఆ 50 ఇళ్లకు సంబంధించిన రెస్పాన్సిబిలిటీ పూర్తిగా తీసుకుంటారు. ప్రతి గవర్నమెంట్ పథకము కూడా డోర్ డెలివరీ చేస్తారు. ఈ డోర్ డెలివరీ చేసేటప్పుడు ఈ వ్యవస్థలో ప్రతి లబ్ధిదారుడికి మంచి జరిగేట్టుగా ఉండడం కోసమే ఈ కార్యక్రమం చేస్తూ ఉన్నాం. ఎవరు మిస్ కాకూడదు కాబట్టి 50 ఇళ్లకు డోర్ డెలివరీ చేయించే కార్యక్రమం చేస్తూ ఉన్నాం. ఇది చేసేటప్పుడు ఈ గ్రామ వాలంటీర్ కరప్ట్ కాకూడదు, ఇది చేసేటప్పుడు ఈ గ్రామ వాలంటీర్ డిస్క్రిమినేషన్ చూపకూడదు, ఇది చేసేటప్పుడు ఈ గ్రామ వాలంటీర్ తన ఎమోషన్స్ అడ్డు రాకూడదు. తనకు నచ్చినా నచ్చకపోయినా అర్హుడై ఉంటే ఖచ్చితంగా ఆ ఇంటికి అది ఇవ్వాల్సిందే.
ఈ గ్రామ వాలంటీర్ ఎట్టి పరిస్థితుల్లోనూ కరప్ట్ కానే కాకూడదు, కాకూడదు అనే ఉద్దేశంతోనే ఈ ప్రతి గ్రామ వాలంటీర్కు 5,000 రూపాయలు మనము నెల నెల జీతాలు ఇస్తూ ఉన్నాం. ఈ 5,000 రూపాయలు నెల నెల జీతాలు తీసి ఎందుకు ఇస్తూ ఉన్నాము అని అంటే సో దట్ దెర్ ఇస్ నో నీడ్ ఫర్ హిమ్ టు బి కరప్ట్. కరప్షన్ అనేది ఎక్కడా కూడా ఉండకూడదు. ప్రతి బెనిఫిట్ కూడా, ప్రతి పథకం కూడా ప్రతి ఇంటికి చేరాలి, అర్హుడైన ప్రతి ఒక్కరికి మంచి జరగాలనే ఉద్దేశంతో ఇది చేస్తా ఉన్నాం. ఈ వ్యవస్థలో ఎక్కడైనా ఎవరైనా గ్రామ వాలంటీర్లు పొరపాట్లు చేస్తే డైరెక్ట్లీ సీఎం ఆఫీస్కే కాల్ సెంటర్ పెట్టాం. డైరెక్ట్గా సీఎం ఆఫీస్కే ఫోన్లు వస్తాయి, ఫోన్లు చేయొచ్చు. ఫోన్ తీసుకున్న వెంటనే ఎక్కడైతే తప్పు జరిగిందో, 50 ఇళ్ళ పరిధిలోనే తప్పు జరుగుతుంది కాబట్టి వెంటనే ఎంక్వైరీ చేయొచ్చు. ఇట్ డస్ నాట్ టేక్ మచ్ టైం. వెంటనే తప్పు జరిగిందా లేదా నిర్ధారించుకోవచ్చు, ఎందుకంటే 50 ఇళ్ళ పరిధే కాబట్టి, గ్రామ సెక్రటేరియట్ ఎలాగో అక్కడే ఉంటుంది కూడా కాబట్టి. సో ఇట్స్ నాట్ గోయింగ్ టు బి డిఫికల్ట్ ఫర్ అస్ టు ఐడెంటిఫై తప్పు జరిగిందా లేదా. తప్పు జరిగితే మాత్రం గ్రామ వాలంటీర్లను వెంటనే ఫైర్ చేస్తాం. ఆపమని చెప్పి ఎవరు చెప్పినా కానీ వినే పరిస్థితి ఉండదు, వెంటనే ఫైర్ చేస్తాం, కొత్త గ్రామ వాలంటీర్ను తీసుకొస్తాం. ఎందుకంటే ఈ వ్యవస్థ మారాలి, ఇందులో ఏమాత్రం కూడా మొహమాట పడద్దని చెప్పి మీ అందరికీ కూడా నేను రిక్వెస్ట్ చేస్తా ఉన్నాను. ఇక ప్రభుత్వ యంత్రాంగం అంతా కూడా నిజాయితీగా పనిచేయాలి. గ్రామ స్థాయి నుంచి కరప్షన్ అనేది ఎక్కడా కూడా ఉండకూడదు. పై స్థానం దాకా ప్రతి అడుగులోనూ ట్రాన్స్పరెన్సీ అన్న పదం ప్రతి అడుగులోనూ కనిపించాలి. గ్రామ స్థాయి నుంచి పై స్థానం దాకా కూడా ట్రాన్స్పరెన్సీ అనేది ప్రతి అడుగులోనూ కనిపించాలి. ప్రజలు ఇవాళ ఇది ఎక్స్పెక్ట్ చేసే ఈ చెడిపోయిన ఈ వ్యవస్థ మారాలి అని చెప్పి ఎన్నికలప్పుడు ప్రతి సభలోనూ నేను మాట్లాడుతూ వచ్చాను. ఈ వ్యవస్థ నిజంగా మారాలి. పైస్థానం అంటే నా లెవెల్ నుంచి మీ లెవెల్ వరకు, మీ లెవెల్ నుంచి గ్రామ స్థాయి వరకు టోటల్గా ఈ వ్యవస్థలోకి మార్పు రావాలి. కరప్షన్ అనేది ఎక్కడా కూడా ఉండకూడదు. ప్రతి అడుగులోనూ ట్రాన్స్పరెన్సీ కనపడాలి. ఏ స్థాయిలో ఈ ట్రాన్స్పరెన్సీ కనపడాలి అని అంటే దేశం మొత్తం మన వైపు చూడాలి. దేశం మొత్తం మన వైపు వచ్చి దిస్ గవర్నమెంట్ ఇంత బాగా పనిచేస్తూ ఉందని మిగిలిన చోట్ల కూడా రెప్లికా కింద దీన్ని ఉపయోగించుకునే పరిస్థితిలోకి మనం తీసుకొని పోవాలి. ఇట్స్ నాట్ డిఫికల్ట్. మన లెవెల్లో మనం నిర్ణయం తీసుకుంటే దట్ వీఆర్ నాట్ గోయింగ్ టు బికమ్ కరప్ట్, దెన్ ఇట్ ఈస్ వెరీ ఈజీ టు పర్క్యులేట్ ఇట్ టు ద బాటమ్. ఇట్ ఇస్ ఆల్ ఇన్ ఆర్ హెడ్. వన్స్ వీ డిసైడ్ వీఆర్ గోయింగ్ టు డూ ఇట్, దెన్ వీ టేక్ ఇట్ టు ద బాటమ్. ప్రజలకు హక్కుగా అందించాల్సిన సేవలన్నింటినీ కూడా వారు లంచాలు ఇచ్చుకోవాల్సిన దుస్థితి రాకూడదు. ప్రజలు ఆఫీసుల చుట్టూ చెప్పులు అరిగిపోయేలా తిరిగే పరిస్థితి రాకూడదు. ఇది గతం. మన ప్రభుత్వంలో మనం అధికారంలో ఉండగా, మన అంటే దట్ మీన్స్ మీరు నేను ఇద్దరం, మన ప్రభుత్వంలో మనం అధికారంలో ఉండగా 2 థింగ్స్ పూర్తిగా మారిపోతాయి. ఒకటి, ప్రజలకు ఏమి కావాలన్నా కూడా వారు లంచాలు ఇస్తే తప్ప జరగని పరిస్థితి నుంచి బయటికి రావాలా. రెండోది, వాళ్ళ ఆఫీసుల చుట్టూ చెప్పులు అరిగేలా తిరిగే పరిస్థితి రాకూడదు.
Both these things are so very important. Repu ennikalu jarigite repu mana panitiru aadharangane prajalu manaku vote estaru. Mana panitiru anante that means meeru nenu. Repu ennikalu jaragaboyedi it's going to be our governance. Na panitiru mee panitiru. This is all what matters. And if we do a good job, we will be re-elected. This is the bottom line. So marokkasari mee andariki kuda nenu cheptaa unnanu. Evaru enta pedda vallaina kuda aadeshalu meeku etuvanti aadeshalu ichina kuda say no to illegal activities. Say no to looting. Say no to sand mafia. Mana districts lo say no to pakata clubs. Clubulu perto kuda pakata ladipistu gambling nadipista unna paristhithini kuda say no to it. Say no to any sort of corruption. This is my humble request to you. We are all here to bring about transformation. And if we are together as one, this is possible. Straight ga pai nunchi ma level nunchi na level nunchi nenu indications istha unna mee level nunchi ikka meer indications kindi sthayi varaku ivvali. Once this happens, the whole thing will become different ball game. క్రింది స్థాయిలో నిజంగా నేను ఎన్నికలప్పుడు నేను గమనించాను దాదాపుగా 3648 కిలోమీటర్ల పాదయాత్ర నా కళ్ళతో ఏం జరుగుతూ ఉందో నేను చూశాను ఆ గ్రామాలలో ఏం జరుగుతూ ఉందో నేను విన్నా పెన్షన్ కావాలంటే మొట్టమొదట అడిగే మాట మీరు ఏ పార్టీకి ఓటేశారని పెన్షన్ కావాలంటే రెండో మాట అడిగేది ఏమిటి అని అంటే నీకు ఇంత పెన్షన్ వస్తూ ఉంది నాకు ఎంత లంచం ఇస్తారని రేషన్ కార్డుకు లంచం బర్త్ సర్టిఫికెట్కు లంచం డెత్ సర్టిఫికెట్కు లంచం కాస్ట్ సర్టిఫికెట్కు లంచం మట్టి ఇసుక ఎక్కడ ఏది మిగలదంబ చిన్న బీమా కావాలన్న లంచం పెద్ద బీమా కావాలన్న లంచం ఈవెన్ ఫర్ లైఫ్ ఇన్సూరెన్స్ క్లెయిమ్స్ ఆల్సో లంచాలు పనిమట్లు అంటే ది సప్లయన్సెస్ వాట్ వీ గివ్ వాటిలో లంచం ట్రాక్టర్లు కొనుగోలు వాటిలో లంచాలు చివరికి బాత్రూమ్ను శాంక్షన్ కావాలన్న లంచాలు గ్రామ స్థాయి నుంచి దిస్ ఇస్ ద సిచ్యువేషన్ దిస్ ఇస్ గాట్ టు చేంజ్ టోటల్గా మార్పు రావాలి ఇక పైస్థానం లేక వచ్చేసరికి హెచ్ఓడీలు సెక్రటరీలు అందరం కూడా ఇక్కడే ఉన్నాం పైస్థానం లేక వచ్చేసరికి కాంట్రాక్ట్లు అంటేనే అవినీతి అనే పరిస్థితికి తీసుకొచ్చారు ఇరిగేషన్ వర్క్స్ రోడ్ వేయటం సచివాలయాల నిర్మాణం ప్రతి చోట యు విల్ సీ కరప్షన్ దీన్ని మార్చడం కోసం పై నుంచి స్టార్ట్ చేశాం ఒక మెసేజ్ పంపడానికి వ్యవస్థ లేకి పూర్తిగా ట్రాన్స్ఫర్మేషన్ తీసుకొచ్చే దానికోసం దీనికోసం అని చెప్పి కమప్ విత్ రివర్స్ టెండరింగ్ లిటరలీ ఎక్కడెక్కడైతే తప్పు జరిగింది 100 రూపాయలు అయ్యేది 80 రూపాయలకే అయ్యే పరిస్థితి ఉన్నా 100 రూపాయలకి బాటలు కొన్నారు అని అంటే వీఆర్ గోయింగ్ ఫర్ రివర్స్ టెండరింగ్ రివర్స్ టెండరింగ్ ద్వారా ఎవరైతే తక్కువ రేటు కోట్ చేస్తారో లిటరలీ వీ విల్ షో ద రేట్స్
This is 80 rupees. We will show the rates. One contractor pre-qualification criteria and marustam, so that more number of people can take part and can participate. No tailor-made pre-qualification criteria to curtail contractors. We've got to increase the pre-qualification criteria so as to bring in more number of players into the game. If somebody is going to quote 80 rupees, we will say this person is quoting 80 rupees. Is there somebody who is going to quote 75 rupees? Adu them. 100 rupees intaku mundu jarigindi. 80 rupees reverse tendering lo will offer jastha unnaru. 75 ki evaranna istara ani kuda adugutam. Anta transparent ga vyavasthale teeskonottam. Deentlo em migilina kuda ప్రభుత్వానికి ఆదా చేద్దాం. దిస్ గవర్నమెంట్ నీడ్స్ దిస్ కైండ్ ఆఫ్ క్వాలిటీ అండ్ ట్రాన్స్పరెన్సీ. దిస్ కెన్ బి డన్. మనము నా లెవెల్లో నేను, మీ లెవెల్లో మీరు ఒక నిర్ణయం తీసుకుంటే ఇది సాధ్యమవుతుంది. టెండర్లలో ఇంకా మార్పులు తీసుకొచ్చేదానికోసమని మనం ఏదైనా చేయాలనుకుంటే ఆ టెండర్లలో కూడా ఇంకా ట్రాన్స్పరెన్సీని తీసుకొచ్చేదానికోసమని జ్యుడిషియల్ కమిషన్ అడిగినాం. లిటరలీ నేనే చీఫ్ జస్టిస్ దగ్గరికి వెళ్ళి, సార్ వీ నీడ్ అ జడ్జ్, గివ్ మీ అ జడ్జ్ అని అడిగాం. ఎనీథింగ్ ఆఫ్ హై వాల్యూ కాంట్రాక్ట్, ఎనీ హై వాల్యూ కాంట్రాక్ట్, ఓ 100 కోట్లు అనుకోండి, 100 కోట్లు పైచిలుకు హై వాల్యూ కాంట్రాక్ట్, జడ్జి గారి దగ్గరికి టెండర్ ఫైనలైజ్ చేయకముందే జడ్జి గారి దగ్గరికి ఇచ్చేస్తాం, ఆ కాంట్రాక్ట్ ఇచ్చేస్తాం. జడ్జి గారు దాన్ని పబ్లిక్ డొమైన్లో ఒక వారం రోజుల పాటు పెడతాడు. పెట్టిన తర్వాత ఆ టెండర్లలో ఎలాంటి మార్పులు కావాలన్నా, ఎలాంటి చేంజెస్ కావాలన్నా పబ్లిక్లో నుంచి ఎవరైనా కానీ జడ్జి గారికి నేరుగా దే కెన్ రికమెండ్ సజెషన్స్. ఒక వారం రోజుల పాటు ఎవరైనా చేంజెస్ సజెస్ట్ చేయొచ్చు, మనకు వ్యతిరేకులైనా కూడా చేంజెస్ సజెస్ట్ చేయొచ్చు. చేసిన తర్వాత ఆ జడ్జి గారు తనకు వచ్చిన ఈ సలహాలు తీసుకొని, తన దగ్గర కూడా టెక్నికల్ టీం ఉంటుంది, ఆ టెక్నికల్ టీంకి అయ్యే ఖర్చులు కూడా మనమే భరిస్తాం, ప్రభుత్వమే భరిస్తుంది. తర్వాత జడ్జి గారు ప్రభుత్వాన్ని పిలుస్తారు, ప్రభుత్వ అధికారులను పిలుస్తారు. ఆ జడ్జి గారు ఆ తర్వాత ప్రభుత్వ అధికారులతో జడ్జి గారు ఓన్ విజ్డమ్లో అన్ని సూచనలు తీసుకున్న తర్వాత వాట్ ఎవర్ చేంజెస్ ఈజ్ గోయింగ్ టు సజెస్ట్, ఎటువంటి మార్పులైనా సరే తను సజెస్ట్ చేయని, వి విల్ ఇన్కార్పొరేట్ దోస్ చేంజెస్ అండ్ దెన్ వీ విల్ గో ఫర్ టెండరింగ్. 7 డేస్ పబ్లిక్ డొమైన్లో పెట్టి సలహాలు తీసుకుంటాం, ఆ తర్వాత జడ్జి గారికి మరో 8 రోజులు ఇస్తాం. అంటే మొత్తం 15 రోజుల లోపల వార్ ఫుటింగ్ బేసిస్ మీద క్లియర్ చేయమని చెప్పి మాత్రమే రిక్వెస్ట్ చేస్తాం టెండర్లను. ట్రాన్స్పరెన్సీ అన్నది నిజంగా ఆ స్టేజ్లోకి తీసుకొని పోవాలి. కానీ ఇవాళ ఒకసారి ఏ స్థాయిలో ఇవాళ ఉన్న పరిస్థితులు ఏ స్థాయిలో ఉన్నాయని చెప్పి ఒకసారి గమనిస్తే ఆ స్థాయిలోకి తీసుకొని పోవాల్సిన అవసరం ఎందుకు ఇంత ఎక్కువగా ఉందని చెప్పి ఒక్కసారి గమనిస్తే నిజంగా బాధ అనిపిస్తుంది. ఏ స్థాయిలో ఉంది మన వ్యవస్థ అని,